हाय हेलो नमस्ते वेलकम टू अवर चैनल मन वीडियो ड्रेस मटेरियल इप्ड चूस्तना ड्रेस मटेरियल मिगिली और बेबी फ्राक मन अंदा रेडी चुस्वी अभी 5 to 7 इयर्स बेबी कैते अंदम काटन फैब्रिक तो वे अंदम फ्राक डिजाइन चुस्कन मरी बेबी फ्राक विधा डिजाइन चुस्वा इप्ड नैन वीडियो मी तो शेयर चुस्कना मरी आलस्य वीडियो के वेल्पदा लेट्स गेट इनटू द वीडियो मुझे नैन पैंट क्लॉथ मिगिना अंटे बॉटम क्लॉथ मिगिलना क्लॉथ तीसुकुन्नानु इदी 10 इंचेस लेंथ विड्थ 16 इंचेस वरकू उंडे विधंगा 2 फैब्रिक अयिते तीसुकुन्नानु मोत्तम 4 फोल्डिंग लो वच्चे विधंगा 2 फैब्रिक नि कूडा ई विधंगा फोल्ड चेसुकोनि शोल्डर आर्म्स अयिते 5 इंचेस वच्चे विधंगा मार्किंग चेसुकुन्नानु चाला वरकु ड्रेस मटेरियल्स लोने मनकि मन मेजरमेंट प्रकार क्लाथ मिगुलुतुंदी आ क्लाथ लो मनमु मन स्टिच चेसुकोकपोयिना सरे मन स्टिच टैलर्स की चेप्पि कूडा ब्लौज कानी लेदु अंटे ई विधंगा बेबी फ्राक्स कानी रेडी चेसुकोवच्चन्नमाट इला मार्किंग चेसुकुन्न तर्वात मनमु फैब्रिक की किंदन 1/2 इंच वरकू ईक्वल गा उंडे रेशियोलो कट चेसुकोनी आ तर्वात 1/2 इंच मनं मार्किंग चेसुकोवाली स्टिचिंग की वेल्लिपोतुंदी सो आ तर्वात इदे फैब्रिक की साइड कूडा मनं शेप वच्चे विधंगा कोद्दिगा अयिते कट चेसुकुंटू ई विधंगा क्रॉस अयिते तीसुकोवाली सो आ तर्वात मनं नेक अयिते तीसुकुंटुन्नामु नेक साइज़ कूडा विड्त लेंत कलिपी 2.5 अयिते तीसुकुंटुन्नानंडि चिन्न पिल्ललकि अलाने तक्कुवगा उंटुंदि कदा सो अंदुकनि मनं 2.5 इंचेस अयिते तीसुकुंटुन्नानु ई विधंगा मार्क चेसुकुन्न तर्वात मनं कट चेसुकोवालि नेक साइज़ नि इंका संक पीस नि कूडा मनं कट चेसुकोवालि ई विधंगा कट चेसुकुन्न ई पीसेस नि कूडा मनं डिवाइड चेसुकोवालि 2 पीसेस गा ई विधंगा मनं डिवाइड चेसुकुन्न तर्वात ఒక సైడ్ అంటే మనం కొంచెం డిజైన్ చేస్తున్నాం కాబట్టి ఈ విధంగా ఒక సైడ్ షోల్డర్ పార్ట్ ని తీసేస్తున్నాం అన్నమాట ఇది ఒక రకమైన మోడల్ కనుక ఈ విధంగా మనం ఒక సైడ్ షోల్డర్ పెట్టుకొని ఇంకొక సైడ్ షోల్డర్ పీస్ ని అయితే రిమూవ్ చేస్తున్నాము సో చూసారు కదా టాప్ అయితే రెడీ అయిపోయింది కానీ దీనికి లైనింగ్ క్లాత్ అనేది కూడా జాయిన్ చేస్తే ఇంకా మనకి లైఫ్ వస్తుంది కదండి సో అందుకని సేమ్ అదే ఫ్యాబ్రిక్ ని అయితే తీసుకొని లైనింగ్ క్లాత్ పైన ఈ విధంగా పెట్టేసుకొని మనము मार्किंग చేసుకోనీ కట్ చేసుకోవాలన్నమాట ఈ లైనింగ్ క్లాత్ ను కూడా ఆ తర్వాత కింద ఫ్యాబ్రిక్ అయితే తీసుకుంటున్నాను ఇది దాదాపుగా 1.5 మీటర్ అయితే ఉండండి 1 మీటర్ అయినా కూడా సరిపోతుందన్నమాట మీకు బేబీ లెంగ్త్ ను బట్టి सो ने ड्रेस मेटीरियल लो मिगिलिन क्लाथ नैते तीसुकुन्नानु एंत वस्ते अंत अयिते वेसेयोच्चु कदा अनि चेप्पि तीसुकुन्नानु अन्नमाट आ तर्वात कोद्दिगा क्लाथ नु कूडा नेनु अंदुलो उंडि कट चेसुकोनि ई विधंगा ओक साइड अयिते एड्ज कुट्टेसानु अन्नमाट सो दीनि अयिते मनं नेक् चुटूरु फ्रिल वच्चे विधंगा अयिते ई फैब्रिक नि तीसुकुंटुन्नानु एंदुकंटे मनं तीसुकुन्न पैन टाप रेड कलर प्लेन गा उंदि काबट्टि किंद फैब्रिक वच्चि मनं कांट्रास्ट गा अंटे आपोजिट वेस्ते चाला बहुत कदा अभी आ फैब्रिक सो आ फैब्रिक अला कुट्टुकोनी पक्कन पेट्टुकुन्न तर्वात टाप मन स्टिच मुंदुगा संकनी वीडियो चूपिस्तुन्नट्लुगा लाइनिंग क्लॉथ नी मनं पैन टाप विधंगा फस्ट कुट्टेसुकोनी रिवर्स चेसुकुन्नामंटे फस्ट मन की आर्म्स पार्ट अनेदि मन की रेडी अयिपोतुंदन्नमाट सो चूस्तुन्नारु कदा चाला ईजीगाने केवलं मनं ओक 15 मिनिट्स लोने मनं ई बेबी फ्राक अनेदि स्टिच चेसेयोच्चुंडि चाला अंटे चाला ईजी अन्नमाट सो चूस्तुन्नारु कदा फस्ट अयिते नेनु ई विधंगा लाइनिंग क्लॉथ की फर्स्ट टॉप पार्ट विधा स्टार्टिंग संक पीस स्टिच रिवर्स स्टिचा इलाक तरह सो साइड मात्रमे फ्रंट एंड बैक मन की विधा वस्तुंदन दी मनम स्टिचना अभी वन साइड वेसकोनी आ तरह रिवर्स इंकोक सारी स्टिचना ईजीगा अंडी सो आ तरह मनम शोल्डर पार्ट ईक्वल पेकोनी शोल्डर्स अने जॉइन चुस्काल सो चूस्त कदा वीडियो चूपिस्तुन्नट्टुगा मनं डबल टाइम स्टिच अनेदि वेसुकुन्नामंटे स्ट्रांग गा उंटुंदन्नमाट షోల్డర్ పార్ట్స్ అనేది మనం జాయిన్ చేసుకున్న తర్వాత మనము ఫ్రంట్ అండ్ బ్యాక్ సైడ్ కూడా ఒకసారి స్టిచ్ అనేది వేసుకున్నామంటే లైనింగ్ తో పాటు ఉన్న ఫ్యాబ్రిక్ అనేది అటు ఇటు జరగకుండా ఉంటుందన్నమాట సో అందుకని మనము ఈ విధంగా ఫ్రంట్ అండ్ బ్యాక్ సైడ్ నెక్ చుట్టూరు వచ్చే విధంగా పూర్తిగా మనం స్టిచ్ అనేది వేసుకోవాలన్నమాట సో వీడియోలో చూపిస్తున్నట్లుగా ఆ తర్వాత
ఇప్పుడు ఫ్యాబ్రిక్ని అయితే అంటే బాటమ్ ఫ్యాబ్రిక్ని అయితే కొద్దిగా తీసుకున్నాం కదండి. సో ఆ ఫ్యాబ్రిక్ని మనం ఈ విధంగా ఫ్రిల్ వచ్చే విధంగా వన్ సైడ్ అయితే ఆల్రెడీ స్టిచ్ చేసేసాం కనుక ఇంకొక సైడు ఫ్రిల్ అనేది నెక్ చుట్టూరు పెట్టుకోవాలన్నమాట. సో అది వీడియోలో చూపిస్తున్నట్లుగా మనము కొద్ది కొద్దిగా ఈ విధంగా మిషన్ని ఆఫ్ చేసుకుంటూ స్టాప్ చేసుకుంటూ ఫ్రిల్ అనేది పెట్టుకోవాలన్నమాట. ఇది కూడా చాలా ఈజీగానే అయిపోతుందండి. సో చూస్తున్నారు కదా, ఈ విధంగా మనము ఫ్రిల్ అనేది నెక్ చుట్టూరు కూడా పెట్టేసుకోవాలి. ఈ ఫ్రిల్స్ అనేది పూర్తిగా ఫినిష్ అయిపోయిందండి. ఆ తర్వాత దీనికి మనము ఎడ్జెస్లో పైపింగ్ వచ్చే విధంగా రెడ్ కలర్ ఫ్యాబ్రిక్తోనే నేను కాంట్రాస్ట్గా ఉంటుంది కదా అని చెప్పి పైపింగ్ని అయితే వేసుకున్నానండి. అది కూడా ఎలాగంటే కొద్దిగా క్లాత్ని అయితే 1 ఇంచ్ క్లాత్ని తీసేసుకొని వీడియోలో చూపిస్తున్నట్లుగా ఫస్ట్ మనం నెక్ చుట్టూరు ఈ విధంగా క్లాత్ని అయితే స్ట్రైట్గా మనం స్టిచ్ చేసేసుకోవాలన్నమాట. సో ఆ తర్వాత మనము సిజర్తో అనేది టాకా కూడా వేసుకోవాలండి లైట్గా. అప్పుడే మనకి ఎలా కావాలంటే అలా బెండ్ అవుతుందన్నమాట ఈ ఫ్యాబ్రిక్, అంటే పైపింగ్ ఫ్యాబ్రిక్ అయితే బెండ్ అవుతుంది. సో ఆ తర్వాత మనం ఫోల్డ్ చేసి ఈ విధంగా పైపింగ్గా స్టిచ్ చేసేసుకోవాలి. ఆ తర్వాత ఈ విధంగా మనం ఫోల్డ్ చేసుకొని కొద్దిగా క్లాత్ని అయితే రెడ్ కలర్ క్లాత్ని షోల్డర్గా మనం జాయిన్ చేసుకోవాలన్నమాట. ఇంకొక క్లాత్గా డిజైన్ చేసుకొని అంటే స్టిచ్ చేసుకొని మనం తీసుకోవాలన్నమాట. ఇది కూడా సో చూస్తున్నారు కదా వీడియోలో చూపిస్తున్నట్లుగా మనం క్లాత్ని తీసుకొని రెండుగా ఫోల్డ్ చేసి ఆ తర్వాత రివర్స్ చేసుకొని ఆ తర్వాత మనము ఫ్యాబ్రిక్కి అటు సైడ్ ఇటు సైడ్ 4 ఇంచెస్ వరకు మనం మార్కింగ్ చేసుకొని మనం స్టిచ్ చేసేసుకోవాలన్నమాట. సో చూస్తున్నారు కదండి, చాలా ఈజీగానే అయిపోతుంది. ఈ విధంగా మనం కరెక్ట్గా ఫ్రంట్ అండ్ బ్యాక్ సైడ్ కరెక్ట్గా మెజర్ చేసుకొని అంటే 4 ఇంచెస్ ఆర్మ్ సైజు నుండి మనం తీసుకొని మనం స్టిచ్ చేసుకోవాలన్నమాట. సో ఆ తర్వాత మనకిప్పుడు ఫ్రంట్ అండ్ బ్యాక్ అయితే పైన పార్ట్ అయితే మనకి రెడీ అయిపోయిందన్నమాట. సో ఆ తర్వాత మనము ఈ పైన పార్ట్ అంతా కూడా రెడీ అయిపోయిన తర్వాత కింద ఫ్యాబ్రిక్ని అయితే 2 పార్ట్స్గా డివైడ్ చేసుకొని సో వీడియోలో చూపిస్తున్నట్టుగా ఫ్రంట్ అండ్ బ్యాక్ పార్ట్కి మనం సపరేట్గా ఈ విధంగా 1 పార్ట్ని ఈ విధంగా ఫోల్డ్ చేసుకుంటూ మనం స్టిచ్ అనేది కరెక్ట్గా పైన పార్ట్ ఎంతైతే ఉందో అంటే నడుం సైజ్ వరకు మనం తీసుకున్నాం కదా నడుం పార్ట్ దగ్గర, సో ఆ పార్ట్కి మనం ఈ పార్ట్ని జాయిన్ చేయాలన్నమాట. ఈ విధంగా ఫ్రిల్ పెట్టుకుంటూ మనం ఆ పార్ట్కి తగ్గట్టుగా మనం ఫ్రిల్ అనేది పెట్టుకొని జాయిన్ చేసుకోవాలి. ఈ విధంగానే ఫ్రంట్ అండ్ బ్యాక్ సైడ్ పార్ట్స్ కూడా పైన పార్ట్లకి మనం ఈ ఫ్యాబ్రిక్ని 2 పార్ట్స్గా డివైడ్ చేసుకొని ఈ విధంగా కరెక్ట్గా మనం ఫోల్డింగ్ వచ్చే విధంగా స్టిచ్ చేసుకోవాలన్నమాట అంతే. సో చూస్తున్నారు కదండి, ఫ్రిల్ అనేది కూడా చాలా ఈజీగా పెట్టేసుకున్నాం కదా. ఇవి కూడా జస్ట్ మనం 1/2 ఇంచ్ నుండి 1 ఇంచ్ వరకు పెట్టుకుంటూ వస్తే చాలా బాగుంటాయండి. మరీ పెద్ద పెద్దవిగా ఉంటే కనుక అస్సలు బాగోదు. సో ఎంత చిన్నవిగా మనం పెట్టుకుంటే బేబీ ఫ్రాక్స్కి అంతా కూడా అంత అందంగా ఉంటాయన్నమాట. సో ఆ తర్వాత మనం ఫ్రంట్ అండ్ బ్యాక్ సైడ్ కూడా ఇదే విధంగా మనం స్టిచ్ చేసేసుకోవాలి. మనకిప్పుడు 1 పార్ట్ అనేది ఫినిష్ అయింది ఫ్రంట్ సైడ్, ఇంకా బ్యాక్ సైడ్ కూడా మనం సేమ్ అదే విధంగా కరెక్ట్గా మనం మెజర్మెంట్ ప్రకారము పైన పార్ట్కి మెజర్మెంట్ ప్రకారము ఈ కింద ఫ్యాబ్రిక్ను కూడా ఫ్రిల్ పెట్టుకొని చిన్న చిన్న ఫ్రిల్ పెట్టుకుంటూ మనం జాయిన్ చేసుకోవాలన్నమాట. సో చూస్తున్నారు కదా వీడియోలో, అలానే మనం చిన్న చిన్న ఫ్రిల్గా పెట్టుకుంటేనే బాగుంటుందండి. మళ్ళొక్కసారి చెప్తున్నాను, చిన్నపిల్లల ఫ్రాక్స్కి అంతా కూడా చిన్న చిన్న ఫ్రిల్స్ అయితేనే అందంగా ఉంటుందన్నమాట. ఈ విధంగా మనము ఫ్రంట్ అండ్ బ్యాక్ కూడా బాటమ్ పార్ట్ని జాయిన్ చేసుకున్న తర్వాత ఎడ్జెస్లో ఈ విధంగా మనం అంచులు అనేది కుట్టుకోవాలన్నమాట. సో చూస్తున్నారు కదా, ఎడ్జెస్ని మనము రివర్స్లో ఈ విధంగా చిన్నదిగా ఫోల్డ్ చేసుకొని ఈ విధంగా స్టిచ్ చేసుకోవాలి. ఆ తర్వాత మనము ఇది ఫ్రంట్ అండ్ బ్యాక్ కూడా మనం ఈ విధంగా స్టిచ్ చేసుకున్న తర్వాత పైనుండి కిందకి మనము మన మెజర్మెంట్ ప్రకారము అంటే పైన పార్ట్ దగ్గర నుండి టాప్ పార్ట్ దగ్గర నుండి బాటమ్ పార్ట్ వరకు మెజర్మెంట్ ప్రకారం అయితే మనం స్టిచ్ చేసుకోవాలన్నమాట. ఇవి కూడా 1-3 స్టిచెస్ వేసుకుంటే కనుక స్ట్రాంగ్గా ఉంటుందండి. సో అందుకని ఈ విధంగా పైనుండి కింద వరకు కూడా స్టిచెస్ వేసుకున్న తర్వాత సైడ్స్ కూడా కరెక్ట్ మెజర్మెంట్స్తో అటు సైడ్ ఎక్కువగా ఇటు సైడ్ తక్కువగా చేయకూడదు, ఒకే మెజర్మెంట్ ప్రకారము 2 సైడ్స్ కూడా మనము స్టిచెస్ అనేది వేసుకోవాలండి. ఇప్పుడు బేబీ ఫ్రాక్ అయితే రెడీ అయిపోయింది. దీన్ని మనం రివర్స్ చేసుకుంటే ఫ్రాక్ అయితే రెడీ అయిపోతుందన్నమాట. ఆ తర్వాత ఇంకొంచెం డిజైనింగ్గా ఉండడం కోసమని
కొద్దిగా ఫ్యాబ్రిక్ని రెడ్ కలర్ ఫ్యాబ్రిక్ని అయితే ఈ విధంగా తీసుకొని మనం సరౌండింగ్ అంతా కూడా కొద్దిగా స్పేస్ వదిలి మనం ఈ విధంగా స్టిచ్ చేసుకొని దాన్ని మనం రివర్స్ చేసుకున్న తర్వాత ఈ విధంగా మనం వీడియోలో చూపిస్తున్నట్టుగా కొద్దిగా బఫ్ వచ్చిన విధంగా మనం ఎలా కావాలంటే అలా ఒక ఫ్లవర్ లాగా కానీ వీడియోలో చూపిస్తున్నట్లుగా ఇంకెలా కావాలంటే అలా కొంచెం డిజైనింగ్గా కనుక మనము డిజైన్ చేసుకుంటే చాలా బాగుంటుంది అనమాట. చిన్న చిన్న ఫ్రాక్స్కి కూడా నేనైతే ఇలా చేశాను అనమాట. సో దీన్ని మనం ఈ విధంగా మామూలు నార్మల్ నీడిల్తో ఈ విధంగా స్టిచ్ చేసుకొని ఆ తర్వాత ఇంకొంచెం పెద్దదిగా ఉన్న ఫ్యాబ్రిక్ను కూడా సేమ్ ఇలానే స్టిచ్ చేసుకొని రివర్స్ చేసుకున్నామంటే ఇలా వస్తుందన్నమాట. సో దీన్ని అయితే ఈ ఫ్లవర్కి బ్యాక్ సైడ్ ఈ విధంగా ఫోల్డ్ చేసుకొని నార్మల్ నీడిల్తోనే స్టిచ్ చేసుకుంటున్నానండి. ఎందుకంటే మామూలు నీడిల్తో అయితే కొంచెం స్టిఫ్గా వచ్చేస్తుందన్నమాట, చూడడానికి అంతగా బాగోదు. సో అందుకని నార్మల్ నీడిల్తో ఇలాంటివి స్టిచ్ చేసుకున్నాం అంటే చాలా బాగుంటాయి లుకింగ్ కూడా. సో ఈ తర్వాత మనం దీన్ని ఫ్రాక్ పైన జాయిన్ చేసేస్తాము. ఇది కూడా నార్మల్ నీడిల్తోనే మనం స్టిచ్ చేసేస్తున్నాను. సో చూస్తున్నారు కదా, అదే నీడిల్తో నేను ఈ విధంగా వన్ సైడ్ అయితే స్టిచ్ చేస్తున్నాను. లేదు అంటే మనం నడుము దగ్గర కూడా మనం మిడిల్లో స్టిచ్ చేసుకోవచ్చు, బట్ దానికంటే కూడా ఈ విధంగా హ్యాండ్లెస్ పెట్టాం కదా వన్ సైడ్ అయితే. సో హ్యాండ్స్ లేకుండా ఉన్న దగ్గర అయితే నేను ఈ విధంగా స్టిచ్ చేశానన్నమాట, అది కూడా ఫ్రంట్ సైడ్. ఆ తర్వాత ఇది ఎంప్టీగా ఉంది కదా అని చెప్పి ఒక బటన్ కూడా, అది కూడా బ్లాక్ కలర్ బాటమ్ ఉంది కనుక, సో బ్లాక్ కలర్ బటన్ అయితే యాడ్ చేశానన్నమాట. సో చూస్తున్నారు కదా ఎంతో అందంగా ఉన్న మన డ్రెస్ మెటీరియల్ ఏదైతే ఉంది, మిగిలిన ఫ్యాబ్రిక్తో ఈ విధంగా టూ కలర్స్ అయినా అది కూడా క్లాత్లో నుండి మిగిలిన ఫ్యాబ్రిక్తో, బాటమ్ క్లాత్లో నుండి మిగిలిన ఫ్యాబ్రిక్తో మనం నచ్చిన విధంగా 5 to 7 years బేబీ ఫ్రాక్స్ను అయితే మనం మనకి నచ్చినట్లుగా డిజైన్ చేసుకోవచ్చు అండి. ఏ డౌట్స్ ఉంటే కనుక కింద కామెంట్ సెక్షన్లో మీ కామెంట్స్ని తెలియజేస్తారని అనుకుంటున్నాను. సో చూసారు కదా ఈ వీడియో మీకు నచ్చిందనే అనుకుంటున్నాను. నా ఈ వీడియో మీకు నచ్చినట్లయితే వెంటనే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేశారంటే అప్పుడే నా వీడియోస్ అంతా మీకు నోటిఫికేషన్లో వస్తాయండి. మరొక మంచి వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు తీసుకుంటున్నాను.